คันบ่ได้กินคือสิบ่แล้วบ่ส่วงดอกพี่น้อง อ่อมนี่ กินมาหลายมื้อแล้ว เป็นเมนูอีสานบ้านเฮาอีกเมนูหนึ่งที่กินยามใดก็แซ่บ ถ้าเฮ็ดแซ่บ ซั่นดอกว่า อ่อมก็มีหลายอ่อมเด้อจ้า อ่อมกบ อ่อมเขียด อ่อมไก่ อ่อมหมา อุ้ย บ่แม่น เว้าผิด อ่อมปลาจ้า วิธีก็ง่ายแสนง่าย ทำตามคลิปได้เลยจ้า คือสิเบิ่งคลิปบ่ทันดอกเนาะครับ เพราะว่าคาฟังแต่ข้อยพากย์ เบิ่งบ่ทันก็รีเบิ่งหลายๆ รอบเอาโลดจ้า เพิ่มยอดวิวให้ข้อย ซั่นดอกว่า ต่างเพิ่มยอดวิวให้กันนะจ้า อ่อมใส่ผักหลายๆ ชนิดเด้อพี่น้อง ใส่ผักหยังก็ได้ที่เฮาชอบ แล้วแต่ว่าเฮามักจ้า ผักชี ต้นหอม กะหลอกกะหล่ำ ผักอีเลิศ ยอดผักไทร หมู่นั้นใส่ได้หมดจ้ะพี่น้อง ใส่ลงไปโลด แต่ว่ากินแล้วมันบ่ปากเบี้ยว แสดงว่าใส่ได้จ้า นี่เฮ็ดแค่นี้ก็สิเสร็จแล้วพี่น้อง เห็นบ่ ใส่ผักชี ใส่โหระพาลงไป มื้อนี้ใส่สองอย่างแค่นี้ละ ผัก แล้วก็ปิดฝาทิ้งไว้สักพัก เพราะว่าไก่มันสุกเร็วอยู่จ้ะ มันบ่แม่นไก่บ้านเนาะจ้ะเนาะ เสร็จแล้วก็ตักใส่ถ้วยพร้อมเสิร์ฟเลยจ้า ไปแล้วจ้ะ บายบาย